కాశీ వెళదామని చాలా మంది అనుకుంటారయ్యా, కానీ కాశీ వెళ్ళడం అనేటటువంటిది అంత తేలిక కాదు. కాశీ వెళదాం అనుకుని పొలిమేరల దాకా వెళ్లి వెళ్లలేక తిరిగి వచ్చేసినటువంటి వాళ్ళు నాకెందరో తెలుసు. కాశీలోకి వెళ్ళడం అంత తేలిక కదయా. కాశీ వెళ్లాలంటే ఈశ్వరానుగ్రహం ఉండాలి. ఎవరికి ఈశ్వరుడి అనుగ్రహం ఉంటుందో వాళ్ళు మాత్రమే కాశీ పట్టణ ప్రవేశం చెయ్యగలరు. అందున కాశ్యాంతు మరణాం ముక్తి, కాశీలో మరణించినంత మాత్రం చేత ముక్తినిస్తానన్నారు పరమాత్మ. హర హర మహాదేవ్, హర హర మహాదేవ్.